친구들 안녕 친구들 오늘 꾸러기 마을에서 봄축제가 열린대 신나겠지 시작도 안했는데 아빠는 벌써부터 두근두근 떨리는구나 야 이제 시작하리나 보다 친구들 내가 봄축제 하면 열려라 하고 크게 외쳐주세요 봄축제 봄축제 왜 이렇게 오늘은 웃는 거야 너야 okay 이 못한 순간이야 해피니 다 똑같은 생활 속에 지쳐가지만 나를 누르는 힘든 일에 쓰러지지만 고개를 숙일 건 없어 그 속에 행복이 있는 걸 찾으면 돼 나의 주위를 둘러봐 힘겹달을 기대 맑은 어린아이의 모습에 비솔텔마자 이제는 웃는 거야 smile again 행복한 순간이야 happy days 우추린 어깨를 펴고 이 세상 속에 힘든 일 모두 지워버려 슬픔을 잊는 거야 never cry 뜨거운 태양화의 sunny days 안 되나 좋은 일들만 가득하기를 바라는데 네 아 아 이제 곧 봄유정이 오면 예쁜 꽃들이 더 활짝 활짝 펴서 더 멋진 축제가 될 거에요 봄유정 어서오세요 아우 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 뭐야 나는 봄에 요정이 오는 줄 알았잖아 아 기대했던 분이 안 와서 실망하셨다 그럼 나야 기쁘지 난 너희들이 실망하는 모습이 세상에서 정말 좋아 더 실망하게 만들어 주겠어 나잘라멘 하하하하 얘들아 나 잘생겼지 아우 잘생긴 악당 보고 싶을 땐 나 나 나잘났네 따근따구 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 부화 중에 최고는 따근디 내가 봐도 나는 정말 잘났어 유후 유후 새로운 악당 시대 렛츠고! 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 나잘났네! 근데 지금 이 몽돌이하고 장갑은 뭐에요? 지금은 겨울이 아니라 봄이라구요 봄 하하하하 러비러비러비 좋아라 아무것도 모르고 떠드는 소리 이제 곧 내가 왜 이렇게 하고 왔는지 알게 될 거야 오늘 내가 아주 특별한 손님을 초대했거든 응? 혹시 봄여자 마음껏 기대하라구. 자, 나와주세요! 뭐지? 누구야? 이분으로 말씀드릴 것 같으면 이런 칼바람, 특히 모든 것 얼려버리기 여기 온 이유 꾸러기 말을 얼려버리기 위해서 자, 칼바람 시작해! 아, 추워! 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 아, 이거 겨울이 다시 찾아온 것 같아. 추워! 아, 정말 추워요! 아, 가세요. 같이, 같이! 야, 싫어! 나도 추워! 어, 얘들아 조금만 참자. 봄요정님이 오시면 따뜻해질거야. 봄요정은 가지 못할 것이다. 엉덩이에요. 아, 내버려줘. 아, 어떡해. 봄요정이 암흑대왕한테 잡혔어. 오늘이야말로 이 지구상에서 꾸러기 마을을 완전히 없앨 절호의 기회다. 카이 바람, 모든 것을 얼려버리거라. 봄요정은 어둠의 동굴에 가둬들었다. 그동안 모든 것을 처리해라. 나잘남대, 이번에도 실수하면 용서치 않겠다. 예, 예. 꼭 성공하겠습니다. 예. 아, 어떡해. 아, 어떡해. 안 되겠다. 친구들, 어서 번개매를 불러주세요. 하나, 둘, 셋. 범개맨. wsp wsp wsp. 범개맨. 떨베벤. 범 개맨. 범 개맨. 범개맨. 범 개맨. 범 개맨. 범 개맨. 달바람 지금이야 공격. 범 개맨 조심해요. 됐어요 여러분. 탈바람! 모든 힘을 총공원해서 생생 탈바람을 날려버려! 탈바람도 생생했다가는 우리 다 울겠어요! 야! 이번엔 무슨 수를 도대체 꼭 이겨야 돼! 안 그랬다가 너랑 나랑 끝이야! 아! 안 보여! 오예! 번개맨이 얼어버렸다! 탈바람이 찢었다! 아! 어떡해! 탈바람! 잘했어! 최고야! 어서 빨리! 녹여야 돼! 호우! 호우! 녹아라! 호우! 호우! 아이고 아이고! 그래서 잘 더 녹겠다! 너희들이 이 낌으로 호우! 호우! 한다고 되니? 뭐! 돔여정이 호우! 호우! 하면 모를 호우! 그래! 우리가 돔여정을 데려오자! 너희가 어둠의 동굴에 가시겠다고요? 무슨 일만 생기면 번개맨! 번개맨 부르는 겁쟁이들이! 우리 겁쟁이 아니에요! 그래! 이제 우리가 나서야 될 때야! 얘들아! 가자! 좋아! 가자! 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 잘 다녀오세요! 근데 쟤네 정말 봄여정을 구해오면 어떡하죠? 에이 설마! 에이 설마! 에이 설마! 어? 안 되겠다! 갈바람! 니가 가서 쟤들을 방해해! 저 둘러! 오! 번개맨! 이제 넌 이렇게 영원히 꽁꽁 얼어 있는 거야! 쭈욱! 쭈욱! 호호! 암바암바! 어떡해! 어떡해! 번개맨을 녹이지 못하면 어떡해요? 꾸러기들이 봄여정을 구하러 갔으니까 기다려보자꾸나! 꾸러기들이 잘 할 수 있을까요? 친구들! 꾸러기들이 심리를 낼 수 있도록 우리 모두 응원을 해줘요! 모두 모두 힘차게! 아자! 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 갈바라, 꾸러기들을 방해하거라 바람을 일으키거라 바람을 불어도 괜찮아요 아, 알죠? 괜찮아요 괜찮아요 아! 아! 눈에 울어도 괜찮아요 나는 괜찮아요 나는 괜찮아요 혈액안도 아니죠 혈당 옆에 눈도 아니죠 혈당 남은 괜찮아요 혈당 남은 괜찮아요 나는 괜찮아요 얘들아! 얘들아! 손잡아! 손 꼭잡아! 친구들! 꾸욱이들! 힘낼 수 있도록 박수 부탁해요! 와 와 와 와 와 바람이 멈췄다. 우리가 이겨냈어. 자 그럼 어둠의 동굴로 어서 가자. 이것은 함부로 지나는 것이 아니다. 이것을 지나고 싶다면 내가 내는 수수께끼를 맞춰라. 뭔데? 이것은 다리지만 건널 수 없다. 다리지만 건널 수 없는 거는 내 다리 내 다리. 돌아가. 키트 하나만 더 하나만 더. 좋다. 이 다리는 하늘에 있다. 하늘에 있는 다리? 구름다리 구름다리. 오 당장 돌아가. 딱 하나만 더. 딱 하나만 딱 하나만. 이번이 마지막이다. 이번에도 틀리면 봐주지 않겠다. 이 다리는 비혼 후에 나오지. 비혼 후에 나타나는 거면 개구리? 개구리 다리에 있는 건 없어? 친구들! 구라기들 좀 도와주세요! 자, 정답 아는 친구들은 손을 들어 주세요. 자, 정답. 무지개. 무지개. 이름이 뭐예요? 무지개라고? 어? 김기현. 아, 기현이 친구. 자, 우리 친구들. 무지개가 맞다고 생각하면 박삼성 번호 주세요. 우리 친구들이 무지개라고 모두 말해줬다면 무지개가 맞을 거야. 정답은 무지개. 어머니, 어떻게 알았지? 할 수 없군. 맞혔으니까 기를 비켜주지. 하면 더 어렵게 내야지. 우리 바람도 이겨내고. 우리 바람도 이겨내야지. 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 뭐 좋은 방법이 없을까? 어... 어... 아! 빵! 아유, 아유, 다봉아! 지금 빵 타령할 땐 아니야! 아니, 그게 아니라 이 빵으로 괴물을 꾸여내는 거야! 오! 굿 아이디어! 그치, 그치, 그치! 얘들아, 기다려봐! 어, 아, 괴물아! 여기 맛있는 빵 있다! 이거 넣어줄게! 어어! 여기, 여기! 이리와! 어요, 어요! 이거 맛있어! 어? 그릉이 많이 들어가면 빵이야! 자자자자자! 여기 있다! 야! 지금이야! 어서 동굴만에 열자! 형! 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 자! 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 개구리! 너 개구리 밥을 다 먹었나 봐! 안 돼! 개구리! 눈이 부셔서 달아나나 봐! 야! 잘했어! 잘했어! 오늘은 이렇게 멋있게 써본 건 처음이야! 잘했어! 야! 근데 얘들아! 동글문이 너무 무거워서 꿈쩍도 안 하는데 어떡하지? 얘들아! 다들 비켜봐! 깜치기! 대단해요! 아! 근데! 힘을 너무 많이 썼다! 잘했어! 봄요정! 봄요정! 봄요정입니다! 여러분! 날 파러 왔군요! 다들 고마워요! 봄요정님! 번개면이 얼었어요! 어서 가서 녹여야 해요! 알았어요! 자! 어서 가요! 아! 아! 정말 정말 다행이에요! 꾸러기들이 봄요정을 구해서야! 꾸러기들이 정말 용감하구나! 자원의 친구들! 꾸러기들을 위해서 박수! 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 아빠! 봄요정이 번개맨을 돌려주겠죠? 그래! 그런데! 아직도! 슉슉! 칼일 바람이 남아있으니! 걱정이로구나! 음! 아빠! 동길 잃으면 안 돼요! 친구들! 힘차게! 가자! 가자! 아! 아! 범개맨! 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 이런! 완전히 꽁꽁 얼어버렸네! 따뜻한 기운이 많이 모일 수 있게 모두모두 손을 잡아줘요! 친구들! 친구들도 옆에 있는 친구들과 손을 꼭 잡고 힘을 모아주세요! 봄의 빛이여! 새싹의 기운이여! 범개맨을 깨어나게 하라! 범개맨! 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 감사합니다! 감사하다는 인사는 꾸러기들에게 하세요! 저를 구해서 여기까지 데려왔으니까! 얘들아! 정말 고마워! 네! 잠깐! 이렇게 좋아하기는 하지길라! 설마 설마 했는데 니들 제법이야? 이제 범개맨이 없어도 되겠는데! 그치! 그렇지! 그래서 범개맨을 완전히 없애주기로 하지! 칼바람! 칼바람이 다시 나타났어! 어떡해! 어떡해! 범개맨이 다시 얼면 어떡하지? 어떡해! 야야야! 이들 걱정이나 해! 우리처럼 이렇게 안하면 이번엔 정말 꽁꽁 얼어버릴 줄도 몰라! 괜찮아 얘들아! 이번엔 내가 칼바람을 꼭 붙지를 테니까! 자! 무려 보시지! 칼바람! 그래! 칼바람! 봉개맨 가슴에 칼바람을 날려! 아! 아! 친구들! 다같이 봉개맨에 응원해요! 봉개맨! 자! 아! 또 수련이었다! 아! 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 어! 아! 이게 대빙돌려 내, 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 내 말이 옅, 켜, 켜 번개, 켜 켜 옅, 켜, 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 켜 번개, 켜 번개, 켜 번개맨은 이겼다 친구들 승리한 번개맨에게 모두 큰 박수 보내주세요 비서, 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 비서 문하다, 문해 어떤 방법으로도 번개맨을 이길 수 없단 말이냐 네 야, 조용히, 조용히, 조용히 구러기마을을 나잘란 맨과 떼구리에게 맡긴 것이 실수였사 제발 용서해주세요 제발 용서해주세요 제발 용서해주세요 한 번만 더 이상 용서는 없다 제발 한 번만 제발 한 번만 너희는 당장 구러기마을을 떠나거라 당장 네 떠나겠습니다 떠나야죠 네 네 네 내구랑 가자 더 있다간 암흑대왕님한테 혼나겠다 네 잘가요 나잘란 맨 착해져서 다시 만나자 안녕 어 어 근데 내가 궁금한 건 못 참아서 그러는데 분명히 칼바람을 맞았는데 왜 끄떡 없었던 거야 응 그래 맞아 나도 궁금해 궁금해 그건 우리 친구들의 용기가 내 마음속에 들어오면서 내 가슴이 단단해진 거지 그런 비밀이 아유 알고 나니까 속기 다 시원하네 참 시원하게 뭐가 시원해요 쫓겨나는 주제 안 빨리 가요 권기맨 너무 좋아지는가 권기맨이 가는 곳이라면 이 나잘란 맨이 끝까지 쫓아갈 거야 끝까지 아유 빨리 가요 아유 자 이제 봄 축제를 다시 시작해 볼까요 네 빨리 가요 빨리 가요 빨리 빨리 봄의 빛이여 새싹의 기운이여 모든 꽃들을 피어나게 하라 아유 와우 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 너무 뿌려 그리고 셰프의 요정을 따라서 마법의 섬을 찾아 나서는 모험의 꿈을 타고 무지개를 건너 해일에 쌓인 마녀조차 걷지 못한 신비의 힘으로 마법에 묶인 사람들 자유롭게 해 이리와서 날지 못하는 피스턴 페랜디 두 팔을 하늘로 비 마음엔 행복한 순간만이 가득 오 아이들 해서 뱅조의 맘 저 무릎 위로 소망의 나라 다친 선물을 달려 간절한 소망의 힘 그 하나로 나 이를 수 있어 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 친구들 봄의 축제 모두 즐거우셨나요? 네 다음엔 더 새로운 모습으로 더 큰 즐거움과 더 큰 기쁨과 더 큰 사랑을 드리는 모여라 딩동댕으로 다시 찬양해 모두 모두 기도해 주세요 우리같이 놀아요 귀를 뛰며 오늘 차며 놀아요 우리 같이 불러요 예쁜 노래, 호흡 노래 불러요 이마엔 땅방울, 마음엔 폭방울 나무에 오르네, 하늘에 오르네 대구절기